វិជុបដិវត្តកាឈូកជាកម្លាំងចលនាខ្មែរដើមបីដេញអាណានិគមឈ្លានពានកម្ពុជាកំចាត់របបផ្ដាច់ការជន់ក្បត់ជាតិអាយ៉ងយួនភ្នំពេញតើបយើងកសាងសង្គមសេរីឯករាជ្យប្រជាធិបតេយ្យវិជុបដិវត្តកាឈូកជាវិជុឯករាជ្យរបស់ប្រិយមិត្តខ្មែរគ្រប់នឹងនេកានយោបាយនៅលើពិភពលោកមានបាវចនាអន្តងព្រលឹងខ្មែរនិងដាស់ស្មារតីខ្មែរឲ្យភ្ញាក់រលឹកសេចក្ដីគិតដល់សាមគ្គីភាពនៃបុព្វបុរសយើងក្នុងការរក្សាកេរដំណែលវប្បធម៌និងអរិយធម៌ដ៏បរិបូរណ៍ទុកជាជំហរឲ្យយើងនាំគ្នាយកមកធ្វើការអនុវត្តដើម្បីរំដោះដណ្ដើមឯករាជ្យពីគ្រប់អណានិគមនិយមបរទេសបំបត្តិរបបផ្ដាច់ការបញ្ចប់របបរាជានិយមសក្តិភូមិបញ្ចប់វត្តមានលទ្ធិកុម្មុយនីសនៅកម្ពុជាតាមរយៈផែនការយុទ្ធសាស្ត្រនិងយុទ្ធវិធីនៃក្រមប្រឹក្សាជាតិអន្តរការក្នុងគោលដៅសម្រេចលទ្ធិប្រជាធិបតេយ្យសេរីនិយមពិតប្រាកដឲ្យបានប្រទេសខ្មែរសប្តាហ៍ថ្ងៃនេះមានទូរិភពជាតំនន់ព្រោះប្រទេសខ្មែរយើងគ្មានទេរដ្ឋាភិបាលគឺក្រុមចៅយួនចិននិងអាយ៉ងវាមកឆ្លៀនទៀនបំផ្លិចបំផ្លាញគ្រប់វិស័យខ្ញុំបាទឧចលនៃបដិវត្តកាឈូកសូមជម្រាបសួរបងប្អូនជនរួមជាតិដែលស្ដាប់វត្ថុបដិវត្តកាឈូកទាំងក្នុងស្រុកទាំងក្រៅស្រុកជាការតាមដានព្រឹត្តិការណ៍ជាតិនិងអន្តរជាតិតាក់ទងស្ថានភាពនៅកម្ពុជាទី1ថ្ងៃ25កុម្ភៈ2018ជាថ្ងៃបោះឆ្នោតអសកលឬសភាប្រែទាំងអស់មាន62រូបដោយអង្គអ្នកបោះឆ្នោតជាតំណាងប្រជាជាតិខ្មែរនិងជាក្រុមប្រឹក្សាខេត្តក្រុងស្រុកឃុំសង្កាត់រាជធានីខណ្ឌ11572នាក់ដើម្បីរើសប្រែសមាជិក58នាក់អង្គបោះឆ្នោតនេះមានអាសនៈ5007នាក់ជាអាសនៈរបស់បកប្រឆាំងដែលបកប្រជាជនប្លន់យកធ្វើជាអាសនៈរបស់វាសភាតំណាងចៅដេរឆាន123នាក់ក្នុងនោះ55នាក់ជាអាសនៈដែលបកប្រជាជនប្លន់យកទៅឲ្យបកអាផ្លោករណរិទ្ធ44និងរក្សាទុក11ជារបស់បកប្រជាជនដែលអាចរើសប្រែតសមាជិក2រូបនៅសល់2រូបទៀតគឺស្ដេចសីហមុនីជាអ្នកជ្រើសរើសប្រែតសភានេះមានអាណត្តិ6ឆ្នាំនេះគឺជាលើកទី4ហើយបកប្រជាជនសង្ឃឹមបានទទួលអាសនៈទាំងអស់តែម្ដងសភាប្រែតនេះបានបង្កើតឡើងក្នុងចន្លោះឆ្នាំ1998-2003ដំបូងគឺដើម្បីចែកអំណាចគ្នារវាងបកហ៊ុនសែនពេជ្រនិងបកប្រជាជនយួនដើម្បីហ៊ុនសែនធ្វើជារដ្ឋមន្ត្រីទី1រណរិទ្ធធ្វើជាប្រធានសភាតំណាងរាស្ត្រនិងជាស៊ីមធ្វើជាប្រធានប្រតិសភាខំប្រែងនិងលិចវិចពំបានបញ្ជូនសកម្មជនទៅពិនិត្យពីការលួចសន្លឹកឆ្នោតឬពីការបោះឆ្នោតបន្លំទេព្រោះគេយល់ថាគ្មានបកប្រឆាំងនៅក្នុងសម័យបោះឆ្នោតនេះបកប្រជាជនបានអញ្ជើញអន្តរជាតិដែលត្រូវរើជាមួយគេដូចជាម៉ាឡេស៊ីនិងជប៉ុនឲ្យមកត្រួតពិនិត្យការបោះឆ្នោតនេះដែរចំណែកការបោះឆ្នោតរើសសភាចៅដេរឆាននឹងប្រព្រឹត្តទៅនៅថ្ងៃ29កក្កដា2018ដោយអត់មានបកប្រឆាំងធំគឺបកសង្គ្រោះចៅទេព្រោះអាខ្វាក់និងតុលាការកំពូលត្រពោកវាមានដិតមន្ត្រីជាប្រធានបានចេញសាលក្រមរំលាយបកសង្គ្រោះចៅនេះបានសម្រេចពីថ្ងៃ16វិច្ឆិកាហើយតុលាការកំពូលចេញសាលក្រមបិទមិនឲ្យថ្នាក់ដឹកនាំសង្គ្រោះចៅ118រូបធ្វើនយោបាយទៀតផងបដិវត្តកាឈូកបានប្រកាសជាយូរមកហើយអំពាវនាវឲ្យប្រជាពលរដ្ឋខ្មែរមួយនគរសំងំនៅផ្ទះគុំទៅចូលរួមបោះឆ្នោតធ្វើជាមមាញចូលភ្លើងព្រោះគឺជាការបោះឆ្នោតដើម្បីសម្លាប់កម្ពុជានិងសម្លាប់សិទ្ធិសេរីភាព
ลัทธิประชาธิปไตยในประเทศเชียงใหม่ในเมลเบิร์นขนมประเทศออสเตรเลียกล่าวปีการรวมประชุมตัวออบออสซาเตอร์นัสไรบูรจนาหนึ่งคนประพรำเนี่ยในเปรตประเทศเชียงใหม่ในออสเตรเลียประหารประเพรย์เนี่ยบานนอมคเนียรถรูปติงมงปีดำนางฮอนไซน์ในรถรูปทอดฮอนไซน์เชียงมวยรอยสันลักในเปรอเซียลหายบานนอมคณิปสายตามเฟซบุ๊กเจวิดาโอดำไปประเจจิตขมายตัวแตงปิพบโลกอาจตามดานตัวเสนียในแคนาดาสหกรมสตรีเพราะหายมวยร้อยเนี้ยน้องคณิจบจุมบัญชิงมาเตยบอลหายบานดดรูปติงมงอาควะฮอนไซน์พองได้ประเจจิตขมายคือเจมนุสเจียเกสอบอาขวะฮอนแซนนั่งระบบปอลปอลติปีระบบเวียได้ในแต่เธอจะรอนอบยุนฮานอยนั่งรอนอบโกดบัมโนจันนี่จะกายวิกาบัญชังกำหังกาสอบเพิ่มระบบเกดลอยอาหังซาหรืออาขวะฮอนแซนนั่งระบบกรมนิปไรไซกันเจาะบอร์เตเชื่อจำห่อปูลคือเกดดรูปเวียเชี่ยดำนางเจ็ดติงมงนั่งรถบอบเวียรถกมนัดเวียจับปีเปลายเวียเมียนชีวิตน้องปัจจบันรอโฮดดอลเวียสลับไตหางบางประเทศเจ็ดขมาเจียสัตว์เดรัจฉานโดยเวียมาแลกเกปุ่มนอมคเนทเวสกรรมมาเพียบแบบนี้เต้คนแสนเวียนนั่งปุ่มอาชเนะประเทศเจ็ดขมาบานไลยยูหรือชับคือประเทศเจ็ดขมาหนังเตร่แต่เชเนะเจ็ดไรขาดอากำบังในประเทศเจ็ดขมาเกจังดังคือตาฮอนซานจนนักกาขนองปิดพบโลกมันเละนี่หนังเตร่สลับตามประกาศนามุยโดยปอลปอตหรือโดยกาดาฟีหรือโดยสดัมฮุเซนหรือจอบกุกโดยมูบาระหรือบันนาลีหรือกอดเตร่ขมาตมเละเจ้าโดยประเทศจนฟิลิปปินส์ตมเละมาโกสโดยประชาชนอินโดนีเซียตมเละสุฮาโตนี่จะอากำบังสำหรับประเทศเจ้าขมายสถานะเพียบไอ้ขนงเฉียงในระบบขมายกระหอบหุ่นสายปปติปีเมียนและคณะบุญอย่างที่มวยวัปปะท้อกลัวซานในยมหรือวัปปะท้อเลิกดำกลางตรโกลหุ่นอ่อยกันอำนาจคือปัจจุบันเวียกำปองดำลางบนสะอ่อยมนุษย์ขนงตรโกลเวียเมียนอำนาจยุสะถมบันไดอ่อยตรโกลเวียฉบามยกใดทะลีเธอจะสมบัติต่อขลุ่นบันไดอ่อยตรโกลเวียตรประดับอำเภอปกระลุยที่ปีวัปปะท้อดำลางบนสะตามเชิงเขาคือเจ้าวัปปะท้อปกระลุยได้รัตตีสดใสสดทรงสังกุมขมายขนมระบบอาควาฮอนไซน์ปอลปอติปีนี้คลางลางคลางลางพระฮอนไซน์เวดำลางพกายเอาปุ่นแต่เฮียนรบป้อนตัวเจียคละเทเกบานดังลือทาจะจนตุจระกระดอยตามกาพดอลยัวสะดำนายเงียกรบตีตีพระคือเจียอำเภอช่วยเนตวันตะมอกคือเนตตัวบานยัวสะเวียนในสมัครรองเฉมวยอาควาฮอนไซน์อาจกาเปียอำนาจฮอนไซน์บานยูหายฮอนแซนก็มันเห็นปราวิทยาการดำใบตุ่มและบัวเกเตที่ใบวัปปะทอแบบนี้บานปุ่งเริงเอาครมตดตัวเล็บสการะชิจวนละไกรกรออัดชบเช่าติบุญเจียวัปปะทอหังซาโดยเจตทำไมทำไมนี้ยุบจนตรอปองชมวปิตูตามกันนี้เห็นชอทอดรูปในอากาศเย็นนทานโปจันตงเสียดกำเพลิงในหนึ่งจังแกกลมเรียมท้าหนึ่งล้างกับปลาฮอกแต่บันสำลับชมวอาสองหาขนองแกในเฟซบุ๊กในประเทศเกาหลีก็โลเจียอาควาออนแซนได้บานกลมเรียมกลมหายประเทศจนขมายในออสเตรเลียท้าบาเวียเฮียนทวีรูปปัตตาติงมุงเชื่อรูปฮอนแซนลดในเปลปัตกรรมเวียนดังปลาเนี่ยความเทวีเอาแต่จับในแจ๊ดแต่มาดองวัปปะท้อบัมเบิลประไปนี่ฮอนมันนี้โกนโปรเปอร์ฮอนแซนเจดำนางเรียนังเจียประเทศสหปอนยุปจนกรรมปเชียกำปองสบายขนองอำเภอสีนุมกลมทิงมงสตรีปรมจารัยขมิ้งขมิ้งระหดบำเพิ่มโกงกระมองเกหายมันตัดตัวสกอลคลุนไอทาเจอปุกระบอกเกฮ้นมันนี้จวนใส่แตะมอยมันเนี้ยชมูดวงโซริดาได้ออยลอยบนปอนดาลาดำใบสวายเราสตรีปรมจารัยมอกออยเวียปัตตพุทธนี่โลกสมาชอดัดประเทศสมาคมศิลปกรในกัมพูชาบานสารเพียบท้า
วียเมียนเมาจะยูนามาหอยกิจการเปิดเรื่องได้สำคัญคือเนี่ยรองครัวไตรแต่ดังปลาเตยกระทรวงเมียนสมัติกัจหรือก็กระทรวงกรบกรองเมียนกระทรวงวัปทอเชดามองกาไซลกานั่งลูกชายมูสคูบานทลายท่าองกาเมียนสมัติกัจไตรแต่เรายุติทอจูนารองครัวหรือก็ต่างออกเนี่ยไตรแต่ใจมกสารเพียบเจียซาเทระนะนำใบอ้อยสาธารณชนดังปิกาปดเลอปาตพูดคนมานี้นี่ได้ระบานเจ้าให้เกิดลวดกรบกรองแกนในเฟซบุ๊กระบกวัดบานมวยระยะวัปปทอครัวสานิยมวัปปทอบำปลประไปนิสังคมวัปปทอดำล้างบนสะตามเชิงเขาวัปปทอหังสาในครองระบบอาควะฮอนซันปอลปติปีกำปงแต่ริดดอกดาวทมเตาทมเตาน้อมอ่อยเมียนกาบำพลายทนเทียนธรรมเชียดกับบำพลายไพรเชอร์เมียนไพรลองไพรเล็กตึกไพรกองกลางบำพลายรายเมียนังฉบามยกใดระบบประเจี๊ยดแต่เธอเกียกรรมสัตว์ตัวครูนพระดอลเอาบอเตเจวิกนิยกกันจันยวนกายสัพพรมบุญชนำนี่คือเจียมหอนตรายดอกทมเทงสำรับสังกมขมายดูฉันนะบาเกอาจรุมเลี้ยระบบพลัดกาอาควะฮอนซานปปติปีบานนุเกนังอาจสร้างสร้างวัปปทอประไปนีสังกมวัปปทอพลอดบนสะจะตามสมัติเพียบวัปปทอสังกมยุติทอระเวียงตรอกโกลหรือกลัวซาขมายนิมวยนิมวยให้นังจมร้อยบังกาปงเรื่องวัปปทออะหังสาในคลองสังกมดูฉันนะกร้อยปีบานรุมเลี้ยปะสองครัวเจ้าจับการสคาเจ็บเทียนดักกุกบานสำหรับหายไอ้เลยกำปองเมียนกาดปัดตะพุดกุมเรียมปีฮอนแซนในบอร์เตโดยเจนในประเทศออสเตรเลียเจดามละเตลเลปัตตะกอเจียประเจจขมายได้เถือปัตตะกรรมอาหังซาดรูปติงมงในอาควาฮอนแซนปปติปีคืออำเภอหนึ่งวัดปะทอขังเลยในให้ในน้อมอายสหปอนการยาไลจารกิจสหรัฐอเมริกได้เจ็บบันดมสถาบันจารกิจรับประเพลนองนูเมียนเซียพองได้มันดับบรรจุชั่วคนแสนปอลปติปีเจมวยชั่วประเทศในตะปดายโรดริโกดูเตเต้ขนงบัญชีชั่วโครเมลักน้อมได้บ่งกอกาคมเรียมกมหายประจำน้ำบอลอาซีพีอาคเน่ทัวอ้อยปะปอลดอลซอนเตสกรบบออามริกนังอัตถประยาวอามริกในขนงปิภพโลกการละชั่วอาจดัดกรรมาภิบาลกมากรหอมรุมนี่ลอยโลกประเทศการยาลายจากดันใหญ่โคตรได้กรุบกรองบ่อนดมพเนจรจารกิจในสหรัฐอเมริกขนงระบายกามาภัยปรำใบตุ่มปวนนี่ให้ดับสายกาปีทั้งไงดับใบกลมเพะปีปวนดับปรำใบบ้านเวดำไลเลิกการกลมเรียมกลมแหงเจสกอลท่าไม่ดักน้อมขมารูปนี้ดังถวยไว้ไว้ครบแบบยังนำใบบ่องกราบสถาบันประเจตปไตยนังสังคมสีวิลจับจองประปอนกรุบกรองรัฐพิบาลนังสถาบันตุลากาประสายสลายนังอำเภอหังสาพนัยนโยบายน้องโกบ่มน้องดำใบทะเนียกาบันตอกดาวกระดับอำนาจดอกบอคนแสนอ่อยบานยูอ่องไว้โตตะมกเตียดในกล่าวคายกะกะดาฉน้ำปีปอนดับระบายคนแสนเพื่ออ่อยระบอบกอดคล้ายจะอายเก่าในชงายปีได้กูประจำประเทศโดยฉะนั้นกอดเตรกาปึงนโยบายนังเฮรันวัตโตปีจันแต่งสรงโดยฉะนั้นการปะเชียการแต่เมียจำนองสัตละมุดเจียมวยจันการแต่คลางลางคลางลางเทละชั่วโลกประเทศในตะไดโรดิโกดูเตเตในฟิลิปปินส์คือพรัวกดประกาศเพื่อรัฐปิบาลบายปะเดวัดให้ละเจงในฉบับอัญญาสักได้จากการกลุ่มเรียมกลุ่มไฮเลือประเจตทปไตในขนมดับบอลแม่เมียชมวนในขนมบัญชีขมายรบบบันดมสถาบันจารกิจแต่งดับรมเปอร์นี่คือพรัวฮอนแสนบานรมเลปะสังกรุเจ้าเจ้าฉบามยกอาสนะกรมประสาคมสังกัดรบบปะประชังมกเทวเจ้าอาสนะรบบเวียดำใบเวียอาตัวรัตพอลชนาวไตรสเพียทั้งไงมาภัยปรามกลมแพะปีปอนดับรมใบนี้นั่งตัวบานอาสนะแต่งห้าสับลำใบตก
อวสานเจเนลอมเปี้ยจมเลยเวียปลอเฮิร์นให้ปลอกกาธาโปรตีชันเมียนระบบไอกระปะไอเลยโปรตีชันกับปงคลายที่มหาอำนาจเซตตะกตีมวยบันเต็มดองบันเต็มบันดองเชนสหรัฐอเมริกาในโปรตีชันกีบานกำรัดจำนวนอันนัดประเทศในตะปไดตรัมปีอันนัดแต่ทำไมนี่ปะกอมนี่ฉันบานลุกเจ้ากากรมรัฐอนัตประเทศในตะปไดแบบนี้ดำใบอ่อยโลกซีจินปิงอาชอชมัวบันโตในอนัตกรอยกรอยเตี้ยกรอยปีฉน้ำปีปอนมาภัยใบสมัจจะทาลูกซีจินปิงบานตะตุลอนัตตีปีกาปิคายตุลาฉน้ำปีปอนดับปรำเปิลกันลองเมาจับปีฉน้ำมวยปอนปรำบุญไปแปดสปรำเมาประเทศฉันบานสกอลประเทศในแต่ในปรามองหายคือตีมวยหูยาวบางตีปีสาวจียงตีใบเชียงจีมินตีบุญหูยันดาตีปรามซีเจนปิงในอันตรายที่คราวปีกรมประชาสันติสุขในองค์การสหประชาชาติบอชนาทจะไอกระชั้นสมภารกาบังคเนในตีกรงกุตตาขังกัดเมากองตัวรัฐปิบาลเซรีในกรมประชังและแต่บรรโตพลาวตุ่มและกรอบใบตะวันตะเมาและเพื่ออาการสำเร็จระบบกรมประชาสันติสุขในองค์การสหประชาชาตินี้ผมมีประสบเพียบโปรเกผมอาจบรรจุนสัมเพรียชีจำนายาห้าคลำเปิดเขาเอาพลายมนุษย์ท้อแต่เอาจนรองกลัวนตินุบานตีในเอรบอันในวิ่งการปิดทางไงมาเผยประมวยกรมแพปีปอนดับประมไว้เมียนกาจุ่มนุ่มในกรมประสาสาเพียบเอรบในบริเซลลูกชายเฟเดริกาโมเกอรินีบานปลอกกาธาสาเพียบเอรบเมียนจุ่มเรือไว้คราวปีปราวิเทียนกาจอมตื้อตื้อแต่เลือรัฐปิบาลกรรมปัจเจียเกียไปใส่เลือกรมหนสานเมียนการละตอนกรรมสัตว์กิจเลือการนอนโจลต่มหนึ่งวิญญาณพรจะขาอาจะสบายจึงหนึ่งละตอนกรรมตัวเลือบกกลหลายบานโจรวมขนมกาบังกราบหนึ่งบอมพลังสถิตใส่เพียบรัฐที่ประเจตไตเลือประเจเจตขมาเชื่อรวมเชียงกันละสัตว์วัดมุกให้ได้ประเทศฉันหนึ่งยุ่นในแต่บรรโตมือเงยนังเฉลียนเปลี่ยนกรรมปิจิเชียการมโลกสถิตใส่เพียบในประเจเจตขมาโปคือกล่าวปิทังไงปรำเปลมกราหมวยปอนปรำบุญจัดสรรปรำบุญเมาตัวเชียยวนก็โกเคลื่อนมันโกรบกัดปลอมเปลี่ยนครองปารีมาภัยใบตุลามวยปอนปรำบุญเลยกายสมวยได้ให้เห็นบรรตอกัดยกแดนใดขมาตามปรุงประตูแดนกรรมปิจิยวนนังกัดยกก็ผมทมดูจะกอสตรอลเชียดามตามกาเพื่อสันทิสัญญาบำเพ็ญบรรทายปีปอนปรำปรอสุบทุนละเพียบเอาสันทิสัญญาจ้าจ้าได้กัดปรุงเปลี่ยงปารีมาภัยใบตัวละลำเร้เอาลุบเจ้าถ้าไว้จะกัดตาได้น้อมอ้อยปรตีจันหนึ่งปรตียุนเฮียนบ่อนโตปรับรัดอำเภอเฉลียนเปียนหนึ่งมือเงยรุมลบประเจี๊ยดขมาระเบียบนี่ที่มวยสังคมอนาธปไตยอนิเตรอดพระอาควาออนแซนจนพลายกากำปองตรวจตารัฐปิบาลตุลากาสเพียแตงปีแตงข้อฉบับระบบเจ้าราธปไตยแบบนี้ตายแต่อาอาทักเกอันวัดยนตกาฉบับเชนิเตรอดในลัทธิประเจตปไตยแต่ตามกาปัดคือเจอลัทธิประเจตปไตยตรัมตาสมบกกลางได้บรรตอคัดโจตจิตระบบคอมมิวนิสต์ไอกระปะจันที่ปีนำไปตบสกัดบำบัดอำเภอเมืองเงยเฉลียนเปลี่ยนปีสำนักประเทศจันทร์นังยวนแบบนี้การประเจตรบังการนังปงรังระบบนิเตรอดคือเอาสังคมขมาคลายเจสังคมนิเตรอดโปลคือสเพียแตงปีรัฐภิบาลตุลากาเตรียมไอ้เกลียดเพียบระเวียงคเนตวิญตะมอกดำใบทะเนเอาประจิตจิตขมาอานวัดบ้านในลัทธิประจิตตะปไตปัดประกอบเชื่อองไว้ต่อเติมพราะสังคมอนาธปไตอนิเตรอดคือจะโกนดังระบบอาควาออนไซน์ดำใบเวบันตออำนาจประกาศบานอย่างฮอตนะรับชั่งเตี้ยให้เวียงเงี้ยเจงปีก่อนลองบับในประเทศเรย์นิยมลัทธิประเจตปฏิดำใบเวอาจบังกราบประเจตขมายบานให้เอาขบาลบำราชันยวนเชลเตอร์เชลเตอร์ตัวตายดำใบกาปีอำนาจบกกลัวกลัวซาปะมาฟยาบล็อกคอมมานีดังนั้น
มื่อแต่ประจิจิตขมายคลุนไอ้เต้ได้เตรงเงือบต่อสู้ดอกคลุนไอ้เฉียบบนสั้นปลัวอันตรเจ็ดลูกสไลคือสหรัฐอเมริกนังอรบเกเงือบช่วยยืงคลาคลาหมอกหายละมอมธนาดักนอมปะประช่างหรือปะส้มกระลมกบฏเจ็ดเทือกาบำราการประเจียนดังประจิจิตดอกสมอตรองชบส้มกระลมเฉียบมวยปะอาควะฮอนไซน์ปรปฏิปีคือเตรเงี้ยมากรบชันแต่ในประจิจิตกมาเตอประจิจิตกมาอาจต่อสู้ยกใจจมเนี่ยบานเลือยุนฮานอยเลืออาควะฮอนไซน์อาดัดกมากระหอมปรปฏนังเลือจะกระปวดเศรษฐกิจชั้นบานตัวจะยางนากระดอยก็ประจิจิตกมาเนี่ยสนาหาจิตเนี่ยประจิตตะปไตเตรแต่ปล่อยยัดครบจำเฮียนดำใบกลมอ้อยกลมกลมมันนี่ขมายกรอมปปติปีอายองยวนหนึ่งตัวยวนฮานอยบกรวมเจมวยกรมเรจินยมสะกระเดภูมิขมายวิอาจเบาประประเจตขมายบานเตี้ยอันระเจียกระจับดำช่วยความเตาประเจจิตขมายหายคือประเจจิตขมายคนไอ้ในตรีก่อสร้างครวนอ้อยเมียนและกันนะอาจตัวยกให้กระเดเมตภูมิปีอนานิกรมยุนนังตัดตัวสถิสไรเพียบลัทธิประเจตปฏัยมอกอนุวัตอยบานมอกจอบโดยในฮอนแซนจนปลายกากระบักเชียดเวียในแต่บรรทออปังเลยกรัวซาเวียลอยปลาอมนาปลากำลังปลาจลากาลำใบบังกราบกลมเรียมกลมไฮเลือประจิจิตมาตัวเตยเวียไรบรรทออปังเลยจำนวยยุนได้มอกรอสับไงนี่ยุนโจลมอกกัมปะเชียนังกันกระดับบานครบวิสัยจังอ้อแต่งกัจกาบอลเต้แต่งตัวแต่งเศรษฐกิจแต่งจุ่มนวลจนเจียดยวนในกัมพูชีอาควะฮอนซานเวียตรายปังเลยจุ่มนวลฉันดำใบอาจบอกเจ้าจุ่มนวลลูกสไลบานโดยฉันเลยฮอนซานเวียดับยนตกาตลากาขมายฉบับขมายได้ทัดกล่อมบังกวบเวียปลุกเวียอาจบังการฉบับบัมราเวียบานแต่มวยปลุกเพื่อให้ปลุกเวียตรวจตราอดลำกรมปรึกษาใจกล่อมตามระยะกาปราตลากากรมปูลดัดมันตีตามกาบัญชีรัฐมนตรีกระทรวงยุติธรรมองค์วงวัฒนะและกาการกระดับยนตกาตลากาบัตรให้ได้เพื่อเอากาการกระดับระบบรายการบ้านคร้อยปีเทือรัฐประหารชนะไม่ป้อมประมวลรายการสัมผัสเปิลเมาคือตามกากายปลายรัฐธรรมนูญตามกากายปลายฉบับตามกาตรวจตราสถาบันสำคัญสำคัญในกัมพูชาโดยเฉพาะปฏิวัติการชุกเสริมแต่พระโอพระรัฐธรรมนูญพระโอพระฉบับได้ประจักษ์สมารได้กาเปียสถิตสลายเพียบมนุษย์จิตในเปนาได้ปล่อยจิตจิตขมายทวายปฏิวัติการชุกบานแต่ตัวใจจมแนนในกัมพูชาปลัวอาควาฮอนแซนเวียไอบัญชีรัฐปิบาลบานครบอานัดหมกให้จับปีชนะเหมือนปอนประบุรกายสับประบายเมาขนองสะเพียบเชื่อสมบอกไรถ้ากรบตามสถิตสลายเพียบในมนุษย์เกียรติปรุหรัฐทัพิบาลบานครบกรองกรอสวงแต่งอ้อโดยชนะอาควะฮอนซานในยุโรปมันไตรเวียอาจดับกัมพูชาบานแต่งมูลโปรเจกต์ไหนอาควะฮอนซานบัญชีสเพียอ้อยเทวฉบับได้เวจังบานคือเวอาจเทวฉบับบานเพลียมเพลียมมันจังให้บานเจียเวรมเลปะสังกระเจ้าลำใบฉบามโยกอาสนะหาสปรามรบบักปะประชังขนงสเพียประกลอ้อยอาพราวครันรัตตตัวบานอาสนะสายสบุญให้เวตตัวยกอาสนะดับมุ้ยโดยฉันในเวตรัยแต่เมียนอาสนะสเพียจมนวนเชียงแปะกันได้คือเลือกปีหาสับบกมุ้ยลำใบเวอาครบเกลากัมปเชียบานต่างมูลลอยสู้โดยฉันในเวียสเตรียมจำพันกาบชนาทบนลำลอยโกจบบอได้เวตรวจตราตามประเทียนตรอปองสิกบนฮกนั่งตามอากะเลขาธิคาเตปนิธาได้ตรอปองปะประเจจุนจับปิชนามมือปอนประมบรกายสับประมใบเมาได้นักบชนาทคือประเจจิตให้ประเจจิตมันพร้อมบชนาทอวิเอโดยฉะนั้นเจโลซิกเวตรายแต่รมเลปะประช่างแต่มรองได้อันตรายเจตประกาศท้าเกมันตัวสกอลลัตพอในการบชนาทเวียกอสนาสมออยประเทศคลาคลาได้เวตึงตักจัดบ้านโดยเจมาเลเซียนังญี่ปุ่นเอาโจลเมาเพื่อการปินัดเชื่อสมบอกราวนเป็นบชนาทหรือเป็นประกาศรัฐพอลปมแมนนเป็นเรียบจำการบชนาทหรือนเป็นแบ่งใจประจิตเจ็ดขมายตุกนงมันโดนบชนาทในมวยในมวยนูไล
ปัจจุบันเกิดกำปองช่วยออยเมียนการบังการคณะปะทำไมโดยเจ้าคณะปะแกมเลยประกาศโดยโอนประกาศแกมเลยชั่วแกมรัฐศิษย์ได้ปุ่มตอนใจจะรูปเรียงพ้องสลับตายเนื้อนอมเปียตกอวสานประกาศถ้าเป็นจัดเพลียมเพลียมละนี่เจ้าคณะปะนโยบายรับหลายอันยัดอ่อยปลายชั่วบกุลได้ฉบับทำไมบานหามคอดตัวจะยางนากระลอยเตสเพียบนโยบายขมายคือเจ็ดเตสเพียบนโยบายอัจฉนงเฉียงบ่ามือแต่วัตเมียนในคณะปะโตรปองมาเรียลมาเรียลโดยปะอาพลาวรันรัตนังปะยุวชนปิชรเลยเกินในคณะปะยุวชนขมายลำใบกลับกลับเนประชังอาควะคนสั้นเวทเรตแต่กันอำนาจตุลาการคือเวทเรตแต่ตรวจปีเลื่อนออกกล่อมเลื่อนจากกล่อมเลื่อนประเทศอันยาเติมเมียนกาบังสำหรับแจ้งกันลาทั้งไงตรองคือสำหรับแนวประช้างแนวริกุลโดยเจรุกกำไลหรือเจนกาเปียประธานโดยโลกชดวิธีหรือเจนกาเปียสถิสไรเพียบในสหจิตกรรมกรโดยโลกเชี่ยวเชี่ยหายกรบกะในแตงอ้อประเจจนขมายประมาณตัดตัวกาปฏิยุติทอเต้ซ้อมรังสีนังพระสมาชิกมันเนี้ยบานตัดตัวกากัดตัวออกจบปนธเนียเกียร์ให้โดยฉะนั้นหายบานเจตลากาขมายกระหอมโกนกันผมอาจบำเพ็ญกาในยกระเราบอกล้วนออกบานเฉลยเชื่อโปรอาควะไว้บัญชีมันเอาจนจบเจ้าเชียร์ดทำไมกรอหอมสำคัญสำคัญทวีการขนมรับทับปีบาทปัจจุบันโจลเตชลายในมกตุลากาทำไมกรอหอมก่อนกันนี่หายเสียนุก็เกิดรุนต่อไปกังแกงเบ็ดโดสลับในชนะปีปอนดับพรำโลกมกตนสคลาได้เจียนเนี่ยฉบับทรอบทวีการบำราตุลากาทำไมกรอหอมก่อนกันนี่ได้บานโจรวมครบจงจรวยในขนมดำนากาตุลากาทำไมกรอหอมหายปัจจุบันบานดับเปียจมวยกรมลบบอลดิลิซอนในลูกริชาร์ดโรเจอร์ไต่ตุลาการ ICC ปีกาได้ฮอนซานบานคลายเจนเนะตุกมันเอาตุลาการทำไมกระหอมโกนกัดนี่ประพฤติไต่บานลอยสำรวจมกเนติปตในระบบประชาธิปไตยคือกิจกรรมระบบประชาธิปไตยเชี่ยสมบัติกลางแต่เตียงอ่อยเมียนเนตความตรอให้ดำใบอาควะเวียอาจบรรดาอ่อยเมียนระบบเจ้าปกระลวยอาณาธปไตยโรคสิทธิรัตบำพลายประชือบำพลายร้ายโรคสีพลัดมกฉบามยกได้ทลีประชีจิตขมายริกัดได้รับอ่อยกรมมาฟยาจันยุนละทำไมทำไมนี่ดำใบบังหายถ้าปัวอาควะกูรบกับคลาสลัดกรมพลแสนเวทเธอฉบับความเตาการละตัวตอนกรรมเลือกมาหน้าได้สนาจิตแต่เห็นบัญชงอยู่บอลเลือกลัดได้ไม่เห็นประบบประสิทธิ์รบบอกพระองค์บำราเรียทาเกเจเนประมาทเจสดาสลัดยกตะดะกกตามปัดคืออาควะพลแสนเต็ดแต่เมื่อเงยสลัดมุนเกปลัวเวียกุมเรียมทาบาสดัชมันโจประหอเลขาเลือสันทิสัญญาปีปอนปรำเทเวียนังรมเลียเรียเจนในยมตีปีเจ้าละจำนวนลอยสาเทระนารถเวงโปลคืออาควะนักนงกาไทยระซาระบบไรกาปลปฏิปีแบบนี้คือประมาณจำหน่งสำหรับครัวซาเวียปะปัวเวียแตงลุยแตงซ่อนแต่ซอกคือประมาณแต่ตัวกากรตรอปีจนตุจรัตเมียนกำเพลิงเมียนอาวุธเมียนอำนาจนงตุลากาให้แนะแต่กรตรอเวียก็บานตัดตัวสัมติสกเจกาสมกลลมกบัดเจ็ดดัชนีสังคมกรรมปเชียนดังปมตัดตัวบานสัมติสกสันติเพียบยุติทอสเทระเพียบขนองชีวะเพียบในประเจจิตขมายบานเตกรุปัจจบันประเจจิตขมายกำปงคลายจิตเตียสกอเจเดริชานพรัวเกรัวในกล่าวอำนาจตุลาการรัฐาปิบาลสเพียปุ่มมาฟยาโรคสิตุจรัตอายุติทอพรัวระบบเดริชานปัจจบันเจตนาดักน้อมเมียนรักอากัปปะเกยาเชื่อจวายตุจรัตปรปรตอกกรตกรรมอำเภอเดริชานปลายสายปกระลุยบำพลานสถิตนโยบายสถิตรวนเลยสถิตตวาผมเอาประจิตมาถือปฏิกรรมบัญชงมาเตตตัวปอดเมียนตตัวสถิตเจริญเรือธนดักน้อมละพรัวกรรมปเชียเชี่ยสังคมอัจฉนงเชียงเนตนาถือเอาไว้ก่อถือบ้านกรมสายปะปอลอาควาคนแสนครัวซาเวียรบบเวียปะปอลปะประจิตชนปะปอลอาณาลิกุมยุนมันกุมเรียมอำนาจดักกาจะกระปดเศรษฐกิจโดยเฉพาะเวียตรายแต่บำบัด
ซาลปอลเมียนไอเกเรตบัมบัตสถิตเสรีเพียบสหจีบบัมบัตเสรีเพียบเนี่ยนโยบายบัมบัตปะนโยบายดังองค์การอันตรายเชิดมันมีรบกวนการเปลี่ยนสถิตเสรีเพียบขมาขนมสกไกรสกเชื่อมกันลักษณะตะวันมาให้ได้ระบบเดรชานแบบนี้เวียบานในกัตถาใต้ทวายังไม่ดำไปรักษาอำนาจย่อยบานยูองไว คืออาควาฮอนเซนเวียนในบรรโตอำนาจระหดดอลเวียเมียนอายุ90ปีนั่นเองดึกชนะบรรดมสถาบันจารกิจแต่งรับประเมินในสหรัฐอเมริกาบานเราเคยการปัตตัวเชียยึดเปิลบรรทัดก็ได้พวกเกปมเฮนซอนนิทานเพลียมเปนุสสำหรับจัดเชียมูลฐานการปัตสำหรับอันวัดบัมราประเจี๊ยดมาในบัมราประโยชน์สหรัฐอเมริกาพวกอาควาฮอนเซนเวียนบานรมเลยลัทธิประเจี๊ยด ตะปไตยสำหรับประชังบำบัดวัตเมนสังคมสิวิลองค์การอันตรายสัมอาเตสเพียบนโยบายขมายสังคมเสรีเพียบกัมพูชาใต้โลกเสรีในแต่อาจกายสถานนับเพียบในกัมพูชาบ้านบาสันเจกเกปราวิเทนกาโปรตกรรมตอบต่อวิญญาณจอมตื่นได้โดยได้สหรัฐอเมริกนั่งเอารบบานสำหรับจัดประเจี๊ยดขมายเตยแต่นอมคเนื้อเงือบเฉียบมวยโปรตกรรม อันตรายเชิดคือสหรัฐอเมริกนั่งเอารบนี่ดำใบช่ออากาศรมดอเมตพุ่มกัมพูชาปิยุนฮานอยนั่งรมดอกัมพูชาปิจนประกาในอาควาฮอนเซนออยบานเจ็ดไรคาดมัดชูบายนั่งกัตตาได้อาจตบสกัดการเมืองงี้นั่งการเชียนเปลี่ยนปีสำนักประเทศจัดค้าง คือขมายตรแต่กอสร้างสังคมนิเตอร์คือรัฐอำนาจตรแต่กรบชันแต่ประเจี๊ยดขมายได้เจมาจะอำนาจผมแม้นำใบรัฐอำนาจปรับเพื่อจงเวอบัมราบกกลนามเนตเตียนนุไลผมแม้นำใบบัมราระบบสักดิพุ่มนิยมนามมวยเตี้ยเจียเรียเชียนนิยมริเชียคอมมินิยมนุเตคือนำใบบัมราลัทธิประเจี๊ยดทัพไต้บัมราประเจี๊ยดขมายเตรียมเตียไอเกรกัมประเจี๊ยปิยุนฮานอยเตรียมเตียสถิ สไลเพียปิดจนพลายกาอาควาออนเซนปอลปอติปีได้เมียนปะประเชียจนเชียกันแจยวนปัจจุบันปอลคือทั่วยังนะเอาสเพียแต่งปีเมียนเพียมไอเกเรียเจมุนปุ่มมันเชียแปดสเพียเรือดอยอองบอชนา เจ้าพลันยกอาสนะปิปะประชังนุไลดำใบกิอาจแต่งฉบับบำราชันแต่ประเจี๊ยดขมายกรบตามฉบับทอมเจี๊ยดเจียมนุษย์เจี๊ยดในประเจี๊ยดขมายบากรรมประเจี๊ยดในแต่เมียนวัดแต่เมียนสเพียปลายนึ่งสเพียเจ้าเดรชานแบบนี้นุกรรมประเจี๊ยดหนึ่งในแต่รั้วขนมสเพียเดรชานบรรโตเตียดนักนักงอนใจเชื่อเรื่อยยกรับท้าผิดบาลได้เมียนสมัติเพียบ สนาหาเจียดคือการล้างโดยชันแต่ประเจี๊ยดตามระยะสเพียดำนางเรียได้บอชนาทโดยสำงัดปมแม่นบอชนาทเชื่อกันจบโดยปัจจุบันคือบอชนาทเรือยกในยุโรปมันตรีโดยไฮเรือรัฐมันตรีเนียนเนียตามบกกระเละขณะในมันตรีนิมวยนิมวยบอชนาทเรือประเทศรัฐสเพียมเรือดำนางเรียได้ลายปีการบอชนาทเรือในยุโรปมันตรีและโปรเกอร์ไว้ไว้เตรียมกรบตามยนต์ตะการกรบสถิตเสรีเพียบในประเจี๊ยดขมายเฉียมนุษย์เจี๊ยด ตุลาการไตรตามียนสมัติเพียบนังอาเพียกระตเพียบขนงกาปรอยยศเตท่อดำใบบังการระบบนิติรัฐตามการบำราชันแต่ประเจี๊ยดขมาแต่งมูลสมาเพียบขเนี่ยตัวกระตือการอนุวัตฉบับเนียนเนียได้เทวดาวิสเพียบำราประเจี๊ยดได้เจมนุสเจี๊ยดริเจปรัฐขมายมันแมนเทวกาตามบัญเชียนในอาควะคนแสนจนปลัดกาปอลปต ปีโดยปัจจุบันในเต้โดยชนะยุนตการลัทธิประเชตปไตยปฏิกรคือเจโกได้ในการต่อสู้ระบบประเชตเจตขมายนำใบกัมประเชตตัวบานไอเกเรตปรณะเพียบตักได้เจมุนนำใบบำบัดสเพียบไอขนงเชียงอะนิเตรัตปัจจุบันบำบัดวัปปะทอกรสานิยมบำบัดวัปปะทอบำปุลสังคมบำบัดวัปปะทอตักหลางไตรซีสระเมาจหรือบำบัดวัปปะทอบอนสะลายตามเชียงข้าวนั่งบำบัดวัปปะทอหัง ซาขนมสังกุมนโยบายแบบคอมมิวนิสต์ประกาศโดยฉะนั้นมกเนียหนึ่งกรณีในประเทศเชียงใหม่ที่มวยคือเธออาไว้ครบแบบอย่างดำใบเรียงมันเอาเมียนกาปุ่งเริงโรบบอบดักกาบันทามเทียด
คือเตร์เทวร์เปียกกาคมแต่บอชนัดในทั้งไงมาไพ่ประมวลการกระดาปีปอนดับระบายดับใบสำลับระบบพลัดกาปัจจุบันนี้อ่อยบ้านคือเตร์สหการจมวยจุ่มนุ้ยอันตรายเจ็ดเมียนสหรัฐอเมริกนั่งอรบเจดามที่ปีมกเนียนการในจักรในธนาดักนอมขมาชนาหาเจ็ดประเจตปไตยคือเตร์ปนยุลอ่อยประเจเจขมาคลาหันนอมพลเจโจรวมเทวร์อ่อยระบบพลัดกาปัจจุบันต้นสายบันเต็งมาดองบันเต็งมาดองหรือสลับไตเฮา แต่มาดองเพื่อเอาระบบนิทัศน์ในไอกาคือรถเลี้ยรถชับเชื่อบรรทอนตามกาพลัดจมเนะจมนองตู้จมเนะจมนองนโยบายจมเนะจมนองให้แรงวัดเท่าละตามระยะกาพลัดจมนองครบแบบอย่างปีอันตรายเชื่อตามกากัดซื้อปีประเจี๊ยดขมาขนมสลบหนังกระสลบดูชนะนโยบายทำไมคือดำใบบอมราสังคมมากัดในประเจี๊ยดขมาอ่อยบานละอ่อดำใบเพื่อเอาประเจี๊ยดโรงเรือง เทพกัมปเชียมเรียนสัตย์ไทยระเพียบซ้อมแต่เพียบวิวัฒน์สัตย์กัจยศติดท่อสังคมกัจโรงเรืองขนมใจระเพียบขนมปานิบดนี่ปะเดวับกาชูเมียนโกลดาวใบที่มวยต่อสู้เฟื่องดาวประเจี๊ยดที่ปีต่อสู้จะมวยประเจี๊ยดที่ใบต่อสู้ดามใบบัมราประเจี๊ยดคือบัมราการประเจี๊ยดเจมิตรภูมิอ้อยบานต่อตัวไอกระเรียก ปอนะเพียบตะใดนั่งประเจี๊ยดมาแต่ตัวบางสถิตสลายเพียบหลักที่ประเจี๊ยดตะปไตยครบจวนธนะลุชนะมูลฐานสำคัญคือตีมวยจักรีระบอบนิเตรศอ้อยบานเจมมนสันเมียนเจียอาตกาตะตายหนึ่งรอรับถ้าทำรุนทำไมได้อาจบำราประโยชน์การประเจี๊ยดประเจี๊ยดขมาพ้องหนึ่งเพื่อไอประเจี๊ยดขมาแต่ตัวยกบานตามกาบอกประเจี๊ยดมาเตะบังการไอบานสะเพียแต่งอ้อไอกระเรียดตามชันเตะบอชนาวในประเจี๊ยดขมา บังการหนึ่งปวงเริงตุลาการได้เจตีปุ่มหนึ่งในประเจี๊ยดขมายแต่งมูลบังการเจรัฐพิบาตามชั้นแต่ประเจี๊ยดอ้อยอาจบังเป็นกลางเงี้ยได้ประสัตย์เพียบบัมราเมตพูมกัมปเชียนหนึ่งบัมราประยักษ์ในประเจี๊ยดขมายดูชนะโกลดาวในปัตวกาชุกคือเทวอาการปเจี๊ยคลายเจสังคมนิเตรศโดยสังคมในขนมประเทศเซรีเนียอ้อยบ้านเจริญขาดปมอนุญาตอ้อยเมียนกาปุ่งเริงระบบประเทศกาตามสกรรมมาเพียบบ่มี โจเพลิงคือโจรวมบอชนาวโดยแต่การเมียนลางในขนมปนอันนัดก่อนลองบอกนี่นุเต้คือการเมียนไรซาระบอบกันแจยวนบัดเชียดหนึ่งการเมียนไรซากาเกียงเกาในปะสังครัวเช้าสักเลยภูมิริเจนยมเต้าปงเริงระบอบนิเตรศดำใบบำราประยาวประชิดเจ็ดขมาเจมนุสเชียดเนตดักน้อมคือเชียนเนตเทเนียอ้อยเมียนการิจมรันขนมยศเตท้อปงเริงระบอบนิเตรศเริงม้อม ดำใบบำราประยอยประเชียดเจ็ดขมายครบตีโกลดาวทางเลือนี่คือนังจวบกาลมบ้าไกลแรงปลัวระบอบสับทั้งไงคือเจอระบอบรายกาดาเรียเรียง เพื่อต้องเวิร์กรบแบบยังมันเอาไอ้โกดังนี่สำหรับบ้านถ้ายังเตรียมกาเปรียวปลัวระบอบรายกาผมโยนพร้อมบอกบังอำนาจเตะแต่กาปลาเปรียวดำใบกลมเอาโคตรประโยชน์ทุ่มเวียประสาเชียงกาน้อมเคลียโจรวมซุ่มกลุ่มเพื่อจะมวยปะสังกรูเจ้าปลัวแต่งออกเนี่ยบานโจลอ่อนเตะอาควะคอนเซนปอลปอติปีจนกบเช็ดได้ครบกรองระบอบรายกาขมายกระห้องบกรอสับ ไงไทยประเทศเจ็ดขมายบานจันเบาธนัดดักนอมแต่งอ้อนี่มาลองให้มาลองเตี้ยมวยอันนัดไทยมวยอันนัดเตี้ยได้ผมอายอ้อยประเทศเจ็ดขมายผมล็อกลวน เอาเมียนสถิตสไลเพียบไอกระดิบบานเต้ขมายทะเลขนมชั่วมหันตรายคือกาบัดบังตะใดนังกาบัดบังสถิตสไลเพียบได้ตามปัดคือประเจี๊ยดขมายได้เชี่ยมาจ้าอำนาจให้กัมพูชาบานบัดทอมมาเชี่ยเชี่ยไรเชี่ยมาชาเชี่ยเชี่ยไรประสาเชี่ยวัปปะทอขมายเอากราวลางตามกรบมาโจบายดาวเชี่ยไว้เรียงเรียงขลุ่นคือเจ้ากาสามกิขณีตามภูมิคมสลกคาดคันสังกัดเรียกเทนี่เชี่ยมวย ขมาขนมสลกจะมวยขมากลายสลกหายสหการจะมวยอันตรเจ็ดนั่งประเจี๊ยดเนียนเนียขนมลูกเสรีเติบประเจี๊ยดมาอาจจะตัวบานในสถิตสไลเพียบนั่งหลัดที่ประเจี๊ยดตะปไตขนมเมตพุ่มกัมประเจี๊ยไอกระเรียดเมียนโปรณะเพียบตะใด จมเรียบเรียบมองโอนจนรำเชิดได้สนับบรรชุปปัดวัดการชุกแต่งครองสรกแต่งไกรสรกโสมออกกุล